嗰是mind 清淨了。所以這个兩項，第三項 piti，伊樂起，啊伊樂起有的人的話，伊聽經啊，伊伊雞毛皮紅起來、長起來，哦，有的有的哭，有的聽經伊本哭，啊，啥物事？這个是樂來，這個樂啊有兩款的樂，這細款世間的樂啊，伊做你跳成 monkey 按呢，若是著欲叫你牽著頭腳啊，你規日跳成 monkey 按呢。但比這个樂無，伊予你真正恬，咱你聽經有哪聽，你一聽入中，你目藥直直流，直直滴。所以有當時我看佇講經啊，有的查某有流這个目藥，伊人是有坐，毋是講坐禪，伊个人有善見的人，聽了啊感動著伊心會底，所以流這个。但上這本無好啊，你見流見聽經，你見好了啦，人恬恬看你小查某有哪涼有哪咧。所以伊本這無好物件，這是第三項。了 passaddhi 有時坐禪啊，伊做你啥啊會浮按呢？我真正就講我會浮咯，我會浮到兩三寸啊。但比你家講，你用你跤手摸看你跤手無？當你塗跤，但比做你啥啊有影你浮起來。這 passaddhi 了落來 sukha，sukha 真正歡喜，真正歡喜的話，落來 faith，faith 來信，信這个佛法真啊真正強。And then energy，伊真正骨力，就是拼，就是坐禪。Assurance，有當時伊做上講，伊趁四果羅漢了。做這个個了呢，了 equanimity，伊心平平。了閣一个 attachment，伊執著，伊調。這个個了是十項，是叫做 upakilesa，掠你人條條蹛佇這个苦海，because 你人無 follow teacher 教，你就欲聽 teacher 教。這个個了莫放彼個。放彼個，知知知無去，知知知無去，啥淡仔攏問，知了無去，知無去。但你真正這，你先生共講，這个個了是 kilesa，你毋通去插伊，放。有當時啊，伊拍倒轉來，先生輸啊，所以這个就掠，真正忝了。所以這个 udayabbaya，這个 udayabbaya 四个，有兩號頭一眼是伊看著這个物件，and then 到到欲去第二站的叫 udayabbaya，伊就聽先生講，and then 伊就骨力，and 伊就吐息拼 mindful 的禪，啊，個 mindful 的禪了啊，伊到到這 udayabbaya 第二站真正強的了，and 這个第二站啊，啥物事我頭先欲講予聽，啥物事人叫 udayabbaya？Udayabbaya means he sees arising and disappearing。伊看著生佮化做一下，較早的時看著生的時一下，化的時閣別個下，他來看著兩項做一下，生佮化，生佮化，生佮化。That's why it's called udayabbaya. He sees arising and disappearing at the same moment. 所以這个就是按呢。And then 伊坐較深了，伊會知這 udayabbaya 這个生佮化按怎啊？實在咱按呢佇坐禪啊，是欲看啥物啊？看三項，欲看著無常、苦、無我。正正是咱佇坐這个 vipassana 禪，是欲看這个三項啦。Anicca、dukkha、anatta，無常、苦、無我。喏，到個這 udayabbaya 尾的時會看，按怎我袂趁？按怎這个逐逐人無看著這个無常、苦、無我？伊家己會知，知啥物啊？伊知講啥物事有人看無著這个無常？因為這个物件逐逐項直直接落、接落、接落，像你看著一个工，你看著一个工啊，你看，欸，我看著一个生在檳榔的工，嘛知你開窗啊，嘛是像這生在檳榔的工，但是你去看好啊，逐逐點的水無相，伊是叫做 continuity，所以伊扎落啥，你無看著無相。第二項啊，啥物事你袂看著苦？因為你人的身軀坐落去，你人大，慢仔搖來，慢仔搖去，慢仔這邊來，慢仔這邊，恬恬 change of posture，所以你袂通看著苦。所以你人來坐禪啊，坐落去就莫緊動。And 這邊啊，我講人聽，你人看人按怎坐禪，你來毋使坐禪，你佇講經，你看人佇坐恬恬的時，你會知伊有 meditate 無 meditate，你看伊你就會知了。哦，這个人有加減有坐，加減有坐，你看伊坐，按呢坐落伊無啥物點動，伊無講真白，突然真白，突然跤惡來，突然來，突然按呢來，伊無緊，very calm serene 伊大點點。所以就看 everybody who 漸漸 change posture 換來換去，伊袂通看著苦。And then non-self，伊就欲加減知講無這个我，按怎會看著無我？因為啊，伊看著伊看物件，攏總是 compounded 的物件，compounded 是永遠合起來，蝦米？人講合起來，像啊，我問阿祥，你坐蝦米來？伊講我坐摩托來。特別我講無影無食，伊無摩托。大佬啊，也是拿摩托，驚死個物件。你提個摩托你舉起來，你講有摩托啊？我舉，這個艋舺是摩托了，毋是。這個輪箍是摩托了，毋是。這個 engine 是摩托，毋是。提個了攏無。所以這個你看著啊，compactness 啊，蝦米物件合起來，伊人看著規个合起來，then 伊人叫，伊人未看著這個無我。你看一個查某真正媠，and then 蝦米事啊？伊幾十項合起來，你講媠。特別你若是提一項一項起來，達到有媠。所以你會看一個查某，你不知點聲，真正媠。and then 你看伊 boyfriend 直直對對尾來共伊 boyfriend 講，我佇坐禪，我佇蝦米？actually 這查某趁了四個羅漢了，你點點來作亂，我做蝦米？是我身軀蝦米物件我愛看。伊講我愛看你目睭啦，真正媠啦！你逐人啦，就我看著你目睭，你目睭clip clip clip，我的心心門clip clip clip，有影無？有影。And then 伊舉手，哦，伊目睭，嗱，這个目睭啦害死你的心。啊，你來開看你目睭挖起來是有媠哦，very ugly，驚了。所以 Buddha 講啊，and everything is compounded，compounded means 結起來，and 咱看就媠。Actually 你來拆一項一項。欸，doctor，你我的喙齒放了，你人彼個我的 boyfriend 講我喙齒誠媠，欲夾予伊，你夾落去死鬼死夭壽了。了你講啥物事夾喙齒好無？你逐逐句講 I love your teeth 啊，very pretty，那我夾死了啦。你拆起來無媠，就不得教。所以看著這個物件，所以今日我煞落啊。落來咱欲知啊，udayabbaya，這 udayabbaya，正正你看著生甲化，生甲化，生甲化。按呢你欲看著生甲化，你欲按怎做啊？你就欲看這个三項明明，sabhava、sankhata、samanya。啊，你看著一个啊，蝦米物件啥講熱？你看著佇熱的時，頭一站你看著熱，第二站你看著會熱袂？伊變。第三站你看著伊變做別項了。所以這个無得看，你看著 constantly changing，嘟嘟嘟嘟嘟嘟，你看著明明明。所以這个，actually udayabbaya 啥物啊？這邊點點看，這邊看著無常苦無我，那邊看著無常苦無我，這邊看著無常苦無我，就有的使到欲問你，How do you see your anicca？無常，看著，at the moment 我看著生甲化，生甲化，生甲化。哦，有當時我看著 rising falling rising falling，真正咩？我欲 control 伊袂，了伊看著無常，連無我，我欲開較慢伊袂，Yes no I have no control，所以這邊一直直咧，到伊直直知影咧，直直吐死，直直坐，直直坐了啊，到甲一个坎站了，伊直知講一个攏總是生甲化，生甲化。And actually，咱這个坐這个禪啊，是正正欲看無常苦無我，啊，都無常苦無我了，結尾啊，伊霧起來，沒辦法予你看。所以這个三項是欲真正對中。And actually，你欲叫我聽真正濟項，in many ways 是看著無常苦無我，無常苦無我。若是我去較深的時，我聽一項一項予人聽。特別你毋免去拍插，你點點講，蝦米物件你看著無常苦無我，到甲這个坎站啊，若是聲咚咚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 ，伊的聲法，伊聲看著生甲無去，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 生甲無去。哦，因為賰的手糾入嘛，伊看著啥 vibration，vibration 準準，伊會看著一個 section 一個 section 一個 section，伊會分。所以這個就是伊一直看一直深，一直看一直深，伊會生甲化。然後 after some time 了啊，九日八了的時啊，伊第這個是第四個人啦，第四個人啦，第一要緊，這個是第四個人啦，這個人若是坐到第四個人啦，伊會看著生甲化，生甲化，做這個啊，伊應該會使加減教人坐坐禪了。伊講是會看著這個變。所以，伊若是直直坐，直直坐啊，佛講為啥物啊？伊只坐到尾來的時，到到一個坎站，你會看，他等於看著，欸，我行行行先，我徛起來的時，我知徛起徛起，等我徛起的時，我看著我的跤哈，等我欲舉起，你欲看伊震動，你看無？他等你到個篤，你看著你阿額你跤在佇頂面了。啊，咱都伸出來時，篤在佇下面，當你看無，睇你打落時，你打著電軟，欸，甲了無去，所以看著這個物件，萬一久這個無，欸，我的跤無，欸，較邊我的手無，等去到尾，欸，我的上軀無，所以這個物件攏總伊予你看，這是伊看著 bhanga，bhanga 是啥物啊？Everything 是 rapid，這有了無去，有了無去，有了無去。所以看著這個物件，就化化化化化，所以 everything is so fast that 你看有朝的時啊，伊是看著化化化。所以到到佇這邊啊，有的人伊袂曉啊，伊去講話是啥啊？Bhante Bhante，我舊時會看著生，我若是舉跤的時，我知舉，我看著賰，我看著賰一落的時，我看著落，他那我無看著篤篤篤無去，按怎按呢物件？啊，伊袂曉的人伊講啊，坐了人進步我倒退，actually 毋免，這個是進步。因為 Buddha 講，啥物物件生化，你知做咩的？生化生化生化，Buddha 講啊，按呢爾爾，水未練到，所以他那看著真正美，你看無，所以這個是進步來。所以若是教的人，伊看著進步。所以看生化生化生化，伊看啊，你說按呢咩來講，我看無著半項。所以這個就是伊講看無著半項，伊就吐司病莫拍插知。And then 佛教的時啊，伊他見講，按怎我坐幾日也袂看著 rising and falling，這個毋通去激氣，你知你恬恬去坐禪，所以你知講啊，看無看無，你無拍插，所以你直直坐，坐甲到了到甲一個坎站啊，伊做你驚。按這個驚有的人，especially 像我前仔久我本是九月老，恁驚是恬無恬，欸，按怎我驚？毋是看著鬼會驚，伊垃圾恬無恬，垃圾無爽，垃圾你想者講啊，毋知我袂曉講半項，我知講啊，我知好就是我會嚇，像 palpitation，突突突突突突，像看著鬼啊，突突突突。所以我舊時蹛 hospital 我按怎做啊？我踮走去 ECG，欸，please take my 啊 ECG，一道驗無，兩道驗無，三道驗無，佛教無人教我，because 我做我坐禪遮久了，佛教無人知啦，踮講無半項，無半項，無半項，所以嘛嘛你才知哦，這個是 fear 就來了，佇驚驚物？因為咱的這個頭殼吹，咱的這個腦啊，像個電腦啊呢，電腦 means 啊，像這電腦啊呢，這電腦啥物啊？直直知講，啥物物件在佇世間生甲化，appear disappear appear disappear appear disappear，所以嘛，所以這個 subconscious mind 哦，潛意識的 mind 接受了，直直知了，啥物件生甲化，生甲化，無坐禪的人，我的手白，我的手褪落，上一支手起，上一支手落，特別坐禪來看著，這个一支手，這个一支手，這一支手，vibration 來，伊看著按呢，所以看著這个個了有來啊擺啊，直直去直直手，按呢看著 disappearing disappearing，直直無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 。And 伊若是𠢕看時看好啊，伊直去的時，你看伊後面無半項，無半項，無半項，伊直直去無半項，睇伊落的時，直直落落落，伊後面無半項，無半項，你看著 disappearing disappearing disappearing，這是 bhanga 真正變了。bhanga 了落來伊驚，驚咩？啥物事啊？伊 subconscious mind 知講，攏總成個化。後頭這个電腦啊，有的電腦是按呢，到個 certain degree 了，伊出紅火講，欸，你學學了，你就停淡薄。不過這个咱這邊阮是啥？這接受接受來講，停著咯，無用哦，世間是按呢樣咯，成個化成個化，所以予你知 fear，fear 啥物啊？漸漸來出事無用。And then 佛教就是叫做啊第五、第六、第六了。fear 啊，第六，咱第七伊看著啥物啊？第七伊看著掂無掂啊？danger，我無走死哦，我漸漸來出事，一過出事一過擔苦，有當時趁食艱苦，有當時佮人家路艱苦。伊 mind 家己 think of all these things because 伊 mind is so calm 清了掂了，and then 伊知講。漸漸來出事來擔苦，我毋知閣欲蹛偌久陣。他那我佇擔苦幾百年時了，他那我毋知欲佇時，我他那無拼，所以伊看著人這冒險了，所以佛教的點聲，伊吐死欲拼。到到一个坎站，伊來到第八，伊贏，按這个贏真正歹命，actually 我講有聽。按怎歹命？到到這个欲贏的點聲，你加食，伊看著這个伊本莫食。你加坐禪，啊，你坐禪啦，直直咁咁看著這个旁邊旁邊旁邊無半項，這个本賣，彼个本賣，這个本賣。And then 你叫人去行禪，伊坐，他人去坐伊行，所以伊真正，伊做物件，誠對個人啊無爽。And 真正坐按呢點聲到到這先生若是袂曉啊，伊講的先生講，no point 來 come here，我欲轉啊。And then 若是咧先生講，你欲轉我轉啊，特別轉去講，轉去來欲做咩？你看著伊這个本無爽，看咧本無爽，家庭無爽，啥物本無爽，學到伊地下八節你，逐項你無爽。And 這个贏做你真正贏，even 有當時 Buddha 的點聲較早時，有個自殺死阮度，因為佛教是 Buddha 無佇，Buddha 入去佇別位，and 咱這這邊啊，搞到這坎站啊，你刣我死，我刣你死。所以這个就是未來 Buddha 才知就就講，哎呀，你人這个對這邊按呢毋對，所以這个 nibbida 伊做你真正贏。And 這个贏真正 fed up 啊！你大陣你坐無爽，徛無爽，做啥物你攏無爽。And 真正濟人啊，佛教點聲伊來做和尚啊，閣袂頭家洗，啥通啊？你叫我頭家洗，我欲去佗落啊？我也無厝了，我也無合半項了，所以你看伊按怎做？這邊塗淡薄，彼邊塗淡薄，特別健康伊做啦，伊有 mindful 有啥物？但你按怎做啊？大甲有當時啊，健康摕伊襪來洗，他頂摕伊這个名稱來拍，他頂來做，伊做才無影無食。Actually 啊，he's fed up，真正贏甲三擺，啥物都莫做了。這个是啥物事咋？The subconscious mind is understanding 啦，明白講，來漸漸來出事，來擔這个苦，擔這个苦，閣無用無路啊！你若是做惡，你落地獄；你若做好，你本無通跳出來，你閣著去出世天頂，and 天頂予你先你掠你，啊是著掠，所以看著 wretched，做好本毋對，做歹本毋對，走無路。And this nibbida 真正臭。所以你看到甲一个坎站，有的人啊，伊著掠著啊，幾若月日本會。所以先生就欲教。我講予聽一個正正的故事，伊一個直直拼拼拼拼到這到甲這個 nibbida，到甲這 nibbida 了啊！伊真正贏，等你先生漸漸看伊顧伊，知講這個囡仔結尾是成四果羅漢，特別你看到甲這個坎站，叫伊坐禪，伊無啥物坐禪咧大店，伊驚在空做這個做這個做彼個做這個，尾來伊共伊先生講，先生，我愛頭家生。按呢先生講，你免食頭啦，我一老了，你大人，你閣是舊時做茶工咧啊？你去一個所在，按這個所在差不多三十幾條啊。你去遐邊山空的位啊，你去揣一個山空，了你去搭一個厝囝 kuti 蹛佇這山空的位，做一個 kuti 予我來一住。然你看，伊到甲這 nibbida 了啊，伊會曉了，伊按怎做？伊也會伊會撩甲了去去做，行去三十幾條去做，轉來轉去做咗六七個月。所以你看伊也會按呢久啊，啊，閣做到六七個月了後了啊，特別會記者講，你揀做時，你揀用的 mindfulness 點點做，所以你看伊欲定一個物件，本來伊舉會刀，伊舉會，伊會誠講鐵定，伊拍伊做，甲了伊 mindful 甲了，啊，閣做了六七個月了後，伊行到轉來三十幾條，講予先生聽，先生，kuti 做好了，特別先生看，莊嚴了，特別伊也是閣有無？咱的先生共伊講，好啦，甲了好了是無？下晡你去大頭先大嘅幾日了，我才慢慢我才去去大幾日。行三十幾條了，閣趁啊，閣先生閣叫，閣行到這三十幾條，按你知這三十幾條幾若日伊蹛了，行三四幾條，三四幾條，三四幾條，較了 mindful，去到彼個所在去蹛，蹛到第四日啊，噗，看到四果羅漢跳出來，所以這個先生就欲教，就欲看，按這個你看時，你看伊做的物件用 mindfulness。咱伊也你看伊這邊垃圾無爽，遐邊無爽，這無爽，食你看伊看著食本好物件本，伊看著無爽，無好物件伊講無爽，伊毋是認啊，伊實實也，所以這個就是第八項。啊，得談咗這第八項了啊，伊會變，變啥物來講？無彩我佇坐禪呢，久我攤攤了點點放，無影無食。按呢你看伊欲變的是按怎做？你看好啊，這個二無底按怎做？他等於橋伊搞伊，他等於喺古身踏來踏去，他等人坐看彼邊，一個人到底欲坐另外，伊做 everything 甲了是對格對格的物件，特別吐死坐，吐死坐。咱這邊的時間就是伊叫門之度啦，有無？有閣有無？有有哈，所以門所以伊知了。所以你看伊直直坐，伊特別翹來翹去，睇慢個這個慢個咧，特別未來啊，伊熬就按怎做啊？我漸漸啲 mind 無啥物大點，我 restless，按怎我睇下欲決定坐落去啊，袂使起來，and 伊就欲 determination，determination 是決定，啊，這個決定了，伊坐落去，伊莫起，坐落去莫起，坐落去莫起，然你看，伊 meditation 無相。按怎無相？按這個是第九、第十來了，第十來了，啥物啊？伊看著，哎喲，疼！啥物物件伊看著會感覺真正強。舊時的疼無按呢疼，按怎這個疼像欲刣死人的疼？伊會感覺，伊伊講 super 過頭靈了。所以小小的疼，伊看做真正大疼。And the first thing is that 疼 is a good object。按怎 good object 呀？疼疼若是來，你走袂去，你天天就欲顧咧疼，啊來疼疼，哦，無了，啊你看著無了，你心垃圾無了，哦，閣來啊，啊無了，一站一站一直直做，直直做，直直做，This is called hypersensitive。過頭 sensitive，按呢你 mind 真正 sharp，你坐禪按呢久了，真正 sensitive，按呢疼到尾來啊，有的人拖著四五暝、六七暝，若是你一暝坐禪十七八點鐘，所以你算起來愛共四五暝、五六暝，所以你你看伊過。凡是過了的時，有影有影伊過了的時啊，你入第十一，sankhara upekkha，按呢啥物事啊？你 mind 啊，你 mind subconscious mind 啊，伊看著世間的物件，正正 neutral，無啥個故事啊，老早來出事啊，攤啊無了，攤啊 neutral，按呢啥物事啊？伊 subconscious mind 知啊，正正 mind and matter，倒落來因過來，and then 伊知講啥物啊？知講這个個攏總是原因結果，原因結果，there is no I，there is no you。這个個了是 subconscious mind，consciously 伊毋知，但伊直直坐，直直坐，直直坐，坐到尾來這個疼就會無。這疼這會無了落去啊！伊入 sankhara upekkha，sankhara upekkha 了啊！一個人恬，逐逐個月坐著一點鐘無振動，通啊伊坐著三四點鐘伊無振動，恬去了。And then 你這個啊，伊若是坐禪的時候，我愛坐禪，我愛坐禪，伊行去一步兩步三步咧屈落去，屈落去來講，rising falling rising falling，三四道呢，毋使 rising falling 了，伊家己行了，他媽伊伊入中了，看著你 rising falling rising automatic 來了，and 清淨，無講熱，無講爽，無講好，無講蝦米，所以這個是叫做 sankhara upekkha。我所談著這 sankhara upekkha，你人吐死病。按佇這邊的時候，你來看著 sankhara upekkha，伊攏總這因緣和合的物件，伊知攏總是無影，世間甲了無影，伊本紅光甲了無影，所以伊佇這邊的時候，伊真正。伊伊毋是講人啊，伊 neutral 了，但嘛伊是呀，他那伊是 neutral，neutral 所以看真正變個了，而這 neutral 的時候，真正來咯啊！蝦米物件，你有當時有食無？你有食飽無？伊本毋知有食無食意思，甲了講啊，無要緊的物件了。死本伊甘願，蝦米本伊甘願，所以這 sankhara upekkha 就到了後啊，你知講真正。完了，但若是一個人若是拼按呢坐禪，像講我佇講十六七點鐘一日，伊若是坐到甲這 sankhara upekkha，四日五日相對後，伊欲入閣一站，按這个入閣一站，伊是恬無恬啊？伊欲看著 anuloma。Anuloma actually 是按呢，anuloma 恬無恬伊坐恬恬啊，伊 sankhara upekkha 了，伊恬無恬伊看著 rising falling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 ，無去，我都無記伊啊，伊家己來，家己來了，無要緊啊，咚咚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 ，伊閣無去，無去了。是我咱講來欲來的時，你會知，按怎就無半項啊。所以你大恬恬，把你mindful 恬恬了，蝦米物件你知，even 你目睭膩你本知，even 你手你本知，過了一兩字，伊閣來閣一站，頭頭好咯，紅，啊，你這個碰的是正正，你看著咩？正正物件去殺你呢？不行，不不不不不不不，連你拖落，咻，咻，push push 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 push，毋是你暑假，按呢咩？你叫伊順，伊袂順，按呢你看，按呢你看伊上古定，啥物屬於定？伊入入雙 samadhi，雙 samadhi 上古定定。所以定了時你看，不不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 不，無半項，有時看著無半項。所以我講未來是你知，都無影無食的，你四山想，咱你四山想會害著你。你無聽我的經好啊，我十日啊，我講伊欲來的時，你知伊欲來，伊這个叫不不不是欲來。啥物事伊欲做按呢？才等我聽你聽。Then after some time 過了兩個字三個字，你這點點 mindful 你袂走了，你莫掂了。And then 伊閣來，and 伊過這過來的時，你看，想想想，殺你出，拖你入，殺你出，拖你入，殺你出，把你身軀 straight stiff，無震動做一個。And 你看，起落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 ，噗！Electricity is cut off。我莫講這個啊，then 你斷了，and then 你人有聽我的經話，我有講，欲來的時你知欲來對無？來的時你毋知欲來對無？了來過了你知對無？攏會記我這經。有啦，幾若條我有聽人聽，攏聽好看。所以談的時你毋知，特別你上久，滴滴滴，像他人談 jhana 對定定，and then 過了的時啊，consciousness 入來了，consciousness 係咪精神浮起來？and 這精神浮起來時啊，你看好好啊，頭前啥物物件浮起來，你知聲，你聽著聲，and then 意見愛聽，你本聽著個 second thought，意見伊人佇講啥物，then 你聽無，第三項你本聽無，and then 你開目睭本你看著，愛開目睭，愛開目睭，目睭目睭開，你毋使想，伊家己來一項一項你看，毋過看了，你看著花，然後你看著這個，你看著彼個，then after that 過了後了，你提來想，頭頭我坐，then 會咚咚咚咚咚咚，then after that cut off，after that cut off 的時我毋知，then after that 我看著這個符，彼個符，這個符，彼個符，then 你知，一啲談了。你查你身軀看，真正這項都 reject reject 都賣了。啊，你人有當時聽過了後，是流目油，the joy of happiness 都無相人了。所以這个通後講了聽，阮都趁了啊，even 你著 social welfare，一個月趁1 million，10到10 million，輸過你趁一个 sotapanna，因為啥物事啊？你若欲離開世間，你十 million 啊，五鐳你本無賺去，把這个物件你賺去一世一世七道，過了七道，你無予你出事了，你跳出苦海，啥物物件較值？所以這條經文不了有講，特別我買好多人，我買是幾點？one hour 較濟了啊，買我是講予人聽，所以我予人 about 15 minutes to ask me any question。所以今日我 cut short 我這個予人聽，這是第六第六名，第六名。所以他們我欲講人聽，啥物事伊做啦，篤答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 嚇，我講你聽。一個人若是欲趁的時啊，伊這個五項就欲真正圓滿。但這個五項圓滿是啥物啊？是你五個阻礙予伊跌無去了，這個五項浮起來。但這五項是啥物啊？你信力、faith 愛有，骨力心愛有。第三項，你 mindfulness 正念愛有。第四項，你正定愛有。and 第五項，你智慧愛有。這個五項愛有了，閣無夠啊，就欲愛教會聽講啦，投藥啊，兩碗裝八分啊，這個就欲幾錢幾錢幾錢，較了欲著著。啥物事伊做你篤得篤得篤得無趁，and 你這個五項無完全。所以第二道一來，伊家己起橋，起橋了，閣去篤咁篤咁，按怎閣無無安全，閣減淡薄。第三道，逐項跳到，噗，就看著涅槃啦。所以我講予人聽是按呢教育明，特別你人毋通想講，今日坐了馬會趁無按呢，你人拼，人拼。這個我是就佇欲 encourage 人，因為我本身啊直直老了，我無啥物愛講經了，所以你人 make sure 加減做，加會是你人的。你坐到 even 做了說就辦穩穩了，even 你死了無人欲棺車，無人啥物毋使驚，天頂了，這邊斷開，這邊天頂了。So this is worthwhile，就所以我會教，今日人來他們直直做好，但是 only chance safe。secure, secure 穩。OK，I close myself 了，看你人欲問啥物，做你人問，然我 explain 予人聽講講。OK，你 can ask，咁我念這條經一個人呢？Saññāgāraṃ pavitthassa santhacittassa bhikkhunō amanussī rati hoti sammā dhammam vipassato. And 這邊 Buddha 講，the bhikkhu who has retired to a lonely abode，蹛佇這個位，靜靜靜靜靜，who has calmed his mind，恬了，who clearly perceive the doctrine，doctrine 你看到了，experience a joy transcending that of man，人未趁著按呢啊，這個快樂啊無相，快樂有兩款的快樂，一款的快樂叫做世間法的快樂。今日你若是佮我去，家家我毋是和尚，咱兩人去食請，食請了淡薄店，咱人滷落水，咱兩人買，咱買一張，兩人公司啦，了。開表了，我計看，欸，你知無？出去公司的表表掉頭表，你舉咧對看著無？然你走去樓頂，啥物事咧？直接蹛佇咧樓頂看，風風 you jump like a monkey。And then 你來看著了，趁了的時候，you jump again like a monkey。哦，死趁了咯，是我喏，we are rich man 哦，跳來跳去，like a monkey。這是叫做 lokiya，世間法的人。伊若是快樂歡喜，伊跳像 monkey；特別若是坐禪的人，伊若是歡喜啊，伊無跳像個 monkey。像伊含了目睭啊，伊含了，做人像個我，真正達了。你予我世間的物件無路用。這個台灣 Buddha 講，wonderful。Beyond human, you cannot describe. Okay, anybody would like to ask anything? 啊？我想，我咪有了，你看我想，我無了這個樣。沒有咧，較好淡仔。一家人攏免啦，聽上濟了啦。所以淡仔像我講的是，有人彼個本件會記會記啥？淡仔我 start 的時啊，才教真正這項這個。相反欲欲問啥物？Appamado amata padang pamado macuno padang appamata namayanti ye pamata yatha mata Buddha 講啊，Heedfulness is the path to deathlessness。就就若是坐這禪，伊上較無死啊呢。Actually 無死。Heedlessness is the path to death。你若是無坐觀禪，你成個死人啊！了，Etang visesato ñattva appamadam hi pandita appamade pamodanti ariyanang gocare rata。這邊講 distinctly understanding this difference，有坐佮無坐。The wise in heedfulness rejoice in heedfulness, delighting in the realm of the Arya。𠢕的人就是坐，and then 伊坐了，伊 mind 上個咧 Arya Arya 談了一個羅漢的人。真正 wonderful 咧，這個人想講老咗，有的人講激心激心，啊，了你若是袂曉人。按怎按呢講？你鐳過啥物通激心？去啦，新加坡去啦，哥倫坡去啦，大佬。按怎你都好嘢你咩？你一過去，and then you are adding more trouble。有的人 holiday holiday 呢，這邊走彼邊走，趁去新加坡趁去，香港趁去，啥物鐳爾濟，人轉來倒直直，按怎倒直直？哎喲，我這邊去，彼邊去，這邊去，睏本無，啥物本無，了你講強呢？嗰條強啊，通啊話你只線，你看無？We see things differently。我人大就點點，真正清，真正點。Anybody like to ask? And we will call it a day 啦。So，舉手念咱就回向淡薄。Idang me ñatinang hotu sukhita hontu ñatayo Idang me ñatinang hotu sukhita hontu ñatayo Idang me ñatinang hotu sukhita hontu ñatayo Ettavata ca amhehi Sambatang punya sampadang Sabbe deva Sabbe satta Sabbe bhuta Anumodantu Sabba sampatti siddhiya Bhavatu Bhavatu sabba mangalang rakkantu sabba devata sabba buddhanubhavena sada soti bhavantu te Bhavatu sabba mangalang rakkantu sabba devata sabba dhammanubhavena sada soti bhavantu te Bhavatu sabba mangalang rakkantu sabba devata sabba sanghanubhavena sada soti bhavantu te. Good night 啊。欸，doctor，你我喙齒放了，你人去甲我 boyfriend 講我喙齒誠媠，欲寄予伊，你寄落去死鬼死夭壽啊！了你講啥物事寄喙齒予我？你逐逐句講 I love your teeth 啊，very pretty，那我寄 teeth 予你啦，你徛起來無媠，對就就不得教，所以看著這個物件，所以今日我煞落啊，落來咱欲知啊，udayabbaya，這 udayabbaya。正正你看著生較化，生較化，生較化。啊，咱你欲看著生較化，你欲按怎做啊？你得欲看這個三項明明，sabhava、sankhata、samanya。啊，你看著一個啊，啥物物件啥講熱，你看著熱的時，頭一站你看著熱，第二站你看著會熱袂？伊變。第三站你看著伊變做別項了。所以這个 Buddha 看，你看著 constantly changing，嘟嘟嘟嘟嘟嘟，你看著明明明。所以這个，actually udayabbaya 啥物啊？這邊恬恬看，這邊看著無常苦無我，那邊看著無常苦無我，這邊看著無常苦無我，就有的使到欲問你，How do you see your anicca？無常，看著，at the moment 我看著生甲化，生甲化，生甲化。哦，有當時我看著 rising falling rising falling，真正猛，我欲 control 伊袂，你看著無常，也無我，我欲開較慢伊袂，Yes no I have no control，所以這邊一直直咧，到伊直直知影咧，直直吐死，直直坐，直直坐了啊，到甲一个坎站了，伊就知講這个攏總是生甲化，生甲化。And actually，咱這个坐這个禪啊，是正正欲看無常苦無我，啊，得無常苦無我了，結尾啊，伊悟起來，nirvana 予你看。所以這个三項是欲真正對中。And actually，你欲叫我聽真正濟項，in many ways 是看著無常苦無我，無常苦無我。若是我去較深的時，我聽一項一項予人聽。特別你毋免去拍插，你恬恬講，啥物物件你看著無常苦無我，到甲這个坎站啊，若是聲咚咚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 ，伊的聲法，伊聲看著生甲無去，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 生甲無去。哦，因為像的手糾入嘛，伊看著聲 vibration，vibration 準準，伊會看著一个 section 一个 section 一个 section，伊會分。所以這个就是伊直直看，直直深，直直看，直直深，伊會生甲化。然後 after some time 了啊，九廿八了的時啊，伊第這个是第四个 jhana，第四个 jhana，第一要緊這个是第四个 jhana，一个人若是坐到第四个 jhana，伊會看著生甲化，生甲化做這个啊，伊應該會使加減教人坐坐禪了，伊講是會看著這个病。所以，伊若是直直坐，直直坐啊，佛講為啥物啊？伊只坐到尾來的時，到甲一个坎站咧看，他等於看著，欸，我行行行前，我徛起來的時，我知徛起徛起，等我徛起的時，我看著我的跤哈，等我欲舉起，你欲看伊振動，你看無？他等你到甲篤，你看著你後額你跤佇佇頂面了。啊，咱都伸出來時，篤，佇佇遐面，當你看無，睇你打落時，你搭著電軟，欸，甲了無去，所以看著這个物件，萬一久這个無，欸，我的跤無，欸，較正我的手無，等去到尾，欸，我的上軀無，所以這个物件攏總伊予你看，這是伊看著 bhanga bhanga 啥物啊？Everything is rapid，這有了無去，有了無去，有了無去。所以看著這个物件是化化化化化，所以 everything is so fast that 你看有條的時啊，伊是看著化化化。所以到甲佇這邊啊，有的人伊袂曉啊，伊去講的是啥物？Bhante Bhante，我舊時會看著生，我若是舉跤的時，我知舉，我看著春，我看著春一。落的時我看著落，他那我無看著篤篤篤無去，按怎按呢物件？按伊袂曉的人來講啊，坐了人進步我倒退，actually 也毋愛，這个是進步。因為 Buddha 講，啥物物件生化，你知做咩的？生化生化生化，Buddha 講啊，按呢爾爾，水未練到。所以他那看著真正猛，但看無，所以這个是進步來。所以若是𠢕的人，伊看著進步。所以看生化生化生化，伊看啊，你說按呢咩來講，我看無著半項。所以這个就是伊講看無著半項，伊就吐死病，莫拍插知。And then 佛教的時啊，伊他見講，按怎我坐幾日啊，未看著 rising and falling，這个毋通去激氣，你知你恬恬去坐禪。所以你知講啊，看無看無，你無拍插，所以你直直坐，坐甲到了到甲一个坎站啊，伊做你驚。按這個驚有的人，especially 像我前下久我本是九日老，咱驚是恬無恬，欸，按怎我驚？毋是看著鬼會驚，伊垃圾恬無恬，垃圾無爽，垃圾你想就講啊，毋知我袂曉講半項，我知講啊，我知好就是我會嚇，像 palpitation，突突突突突，像看著鬼啊，突突突突。所以我舊時蹛 hospital 我按怎做啊？我踮走去 ECG，欸，please take my 啊 ECG，一道驗無，兩道驗無，三道驗無，佛教無人教我，because 我做我坐禪也久了，佛教無人知啦，踮講無半項，無半項，無半項，所以嘛嘛你才知哦，這個是 fear 就來了，是驚驚咩？因為咱的這個頭殼吹，咱的這個腦啊，像個電腦呢，電腦 means 啊，像這電腦呢，這電腦啥物啊？直直知講，啥物物件都佇世間生甲化，appear disappear appear disappear appear disappear，so much so that 這個 subconscious mind 哦，潛意識的 mind 接受了，直直知了，啥物件也生甲化，生甲化。無這線的人，我的手白，我的手伸落，上一支手起，上一支手落，特別這線來看著。這個一支手，這個一支手，這個一支手，vibration 來，伊看著按呢，所以看著這個個了有來啊擺啊，一直起一直起，按呢看著 disappearing disappearing，直直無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 。按伊若是𠢕看時看好啊，伊一起的時，你看伊後面無半項，無半項，無半項，伊直直起無半項，睇伊落的時，直直落落落，伊後面無半項，無半項，你看著 disappearing disappearing disappearing，這是 bhanga 真正變了。bhanga 了落來，伊驚驚咩？啥物事啊？伊 subconscious mind 知講，攏總生甲化。後頭這個電腦啊，有的電腦是按呢，到個 certain degree 了，伊出紅火講，欸，你哦，過來你就停淡薄。不過這個咱這邊本是像，這接受接受來講，忍者咯，無用咯，世間是按呢樣咯，生甲化，生甲化。所以予你知 fear fear 啥物啊？漸漸來出事無用。And then 佛教就是叫做啊第五、第六、第第六了 fear 啊第六。你第七伊看著啥物啊？第七伊看著恬無恬啊？danger，我無走死哦，我漸漸來出事，一過出事一過擔苦。有當時趁食艱苦，有當時佮人家路艱苦。伊 mind 家己 think of all these things because 伊 mind is so calm 清個恬了，按呢伊知講漸漸來出事來擔苦，我毋知閣欲蹛偌久陣。他若我佇擔苦幾百年時了，他若我毋知欲佇時，我他若無拼，所以伊看著 danger 冒險了，所以佛教的點聲伊菩薩欲拼真正。到到一個坎站，伊來個特別，伊贏，按這個贏真正歹贏，actually 我講予聽，按怎歹贏？到個這個欲贏點聲？你加食，伊看著這個伊本莫食，你加坐禪，啊，你坐禪啦，直直咁咁看著這個旁邊旁邊旁邊無半項，這個本莫，彼個本莫，這個本莫，and then 你叫人去行禪。伊坐，他人去坐伊行，所以伊真正，伊做物件，誠對個人啊無爽，按真正坐按呢點聲到甲這先生若是袂曉啊，伊講的先生講，No point 來 come here，我欲轉啊，按呢若是咧先生講，你欲轉我轉啊，特別轉去講，轉去來欲做咩？你看著伊這個本無爽，看咧本無爽，家庭無爽，啥物本無爽，學到伊地下八節，逐項你無爽，但這個贏做了真正贏。even 有當時有當點聲較早時，有個自殺死阮度，因為佛教是 Buddha 無佇，Buddha 入去佇別位，按咱這這邊啊，搞到這坎站啊，你刣我死，我刣你死。所以這個就是未來 Buddha 才知就就講，哎呀，有人這個對這邊按呢毋對，所以這個 nibbida 伊做了真贏。嗯，這个也真正 fed up 啊！你大陣，你坐無爽，徛無爽，你做啥物你攏無爽。嗯，真正濟人啊，不條點聲伊來做和尚啊，閣袂頭家洗，啥通啊？你叫我頭家洗，我欲去佗落啊？我也無厝了，我也無合半項了，所以你看伊按怎做？這邊塗淡薄，彼邊塗淡薄，特別健康伊做啦，伊有 mindful，有啥物？但你按怎做啊？大甲有當時啊，健康提伊筆來洗，他頂提伊這個名稱來拍，他頂來做，伊做才無影無食。Actually 啊，是 fed up，真正壓甲三擺，無啥物不愛做了。這个是啥物事咋？The subconscious mind is understanding 啦，明白講，來漸漸來出世來擔這个苦，擔這个苦，閣無用無路啊！你若是做惡，你落地獄；你來做好，你本無通跳出來，你閣著去出世天頂，按天頂予你先你掠你，啊是著掠，所以看著 wretched，做好本毋對，做歹本毋對，走無路。And this nibbida 真正慘。所以你看到甲一个坎站，有的人啊，伊著掠著啊，幾若月日本會，所以先生就欲教。我講予聽一个正正的故事，伊一个直直拼拼拼拼到這到甲一个 nibbida，到甲這 nibbida 了啊，伊真正贏。等你先生漸漸看伊顧伊。再講這个囡仔，結尾是成四果羅漢。特別你看到甲這个坎站，叫伊坐禪，伊無啥物坐禪咧大店，伊驚該空做這个做這个做彼个做這个，尾來伊共伊先生講，先生，我愛頭家洗。按呢先生講，你問隻頭啦，我就老了，你大人，如果是舊時做茶工的啊，你去一个所在，按這个所在差不多30幾條啊，你去遐邊山空入面，你去揣一个山空，了你去搭一个厝囝 kuti，蹛佇這山空內面，做一个 kuti 予我來去蹛。然你看，伊到甲這 nibbida 了啊，伊會曉了，伊按怎做？伊也會會了甲了去去做，行去30幾條去做，定來定去做到六七月日。所以你看伊也會按呢久啊，啊，閣做到六七月日了後了啊，特別會記者講，你揀做時，你揀用的 mindfulness 點點做，所以你看伊欲定一个物件，本來伊也會多，伊也會。伊會誠講起定，伊拍伊做，甲了伊 mindful 甲了，啊，閣做了六七月日了後，伊行到轉來30幾條，講予先生聽，先生，kuti 做好了，特別先生看，莊嚴了，特別伊也是閣有無，咱的先生共伊講，好啦，甲了好了是無？下無你去蹛頭先蹛個幾日了，我才慢慢，我才去去蹛幾日。行30幾條了，閣趁啊，閣先生閣叫，閣行到這三十幾條，按你知這三十幾條幾若日伊蹛了，行三四幾條，三四幾條，三四幾條，較了 mindful，來去到彼个所在去蹛，蹛到第四日啊，噗，看到四果羅漢跳出來，所以這个先生就欲教，就欲看。按這个你看時啊，你看伊做的物件用 mindfulness，咱伊也你看伊這邊垃圾無爽，遐邊無爽，這邊無爽，食你看伊看著食本好物件本，伊看著無爽，無好物件伊講無爽，伊毋是見啊，伊實實也，所以這个就是第八項。啊，得談咗這第八項了啊，伊會變，變啥物來講？無彩我佇坐禪按呢久，我睇睇了漸漸放無影無食。按呢你看伊欲變的是按怎做？你看好啊，這个二無底按怎做？他等於橋伊到伊，他等於喺古順塔來塔去，他等人坐看彼邊，一直人到佇欲坐靈。